హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వైజాగ్ ప్రియాలాగ్స్. ఈరోజు అయితే రెసిపీ ఏం కాదండి, స్వీట్ కార్న్ని 3 months అయితే ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకోవాలనేది చూపిస్తున్నాను. ముందుగా ఏంటంటే నా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకుండా వీడియోస్ కనుక చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని నాకు సపోర్ట్ చేయండి. సో దట్ నేను మీకు ఇంకా మీ సపోర్ట్ వల్ల మంచి మంచి కుకింగ్ వీడియోస్ అయితే పోస్ట్ చేస్తాను. ఓకే అండి, నెక్స్ట్ మీరైతే ఈ వీడియోని లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. మంచి కంటెంట్ అయితే ఉంది. అదేంటంటే నేను ఫేస్ చేసిన నా ఎక్స్పీరియన్స్ అండి. అప్నా జాబ్స్లో అయితే లాగిన్ అయ్యానండి. మన క్వాలిఫికేషన్స్కి సరిపోయే జాబ్స్కి మనం అప్లై చేసుకోవచ్చు. అలాగే నేను కూడా ఒక జాబ్కి అప్లై చేశాను. చేసిన నెక్స్ట్ డేనే నాకు కాల్ వచ్చింది. అయితే మేము ఇలాగా మీ అప్నాలోని మీ అప్లికేషన్ చూసామండి, మీ ప్రొఫైల్ ఈ జాబ్కి సరిపోతుంది అనేసి అన్నారు. నేను ఓకే అన్నాను. అయితే ఇది వర్క్ ఫ్రమ్ జాబ్, శాలరీ వచ్చేసి 22,000. ఇది నాన్ వాయిస్ చాటింగ్ జాబ్స్ మాత్రమే. సో ఇది మీకు 3 days ట్రైనింగ్ అయితే ఉంటుంది. మీకు ఇష్టమేనా అని అడిగారు. నేను ఓకే అని చెప్పాను. అయితే మా ట్రైనింగ్కి ఒక 3 షెడ్యూల్ టైమింగ్స్ అయితే చెప్పారు. నేను అందులో ఒకటి సెలెక్ట్ చేసుకున్నాను. మ్యామ్ మీకు ఒక లింక్ పంపిస్తాము, అది అప్లికేషన్ ఫామ్ అండి. ఆ లింక్ అది ఫిల్ చేసి ఫోన్పే కానీ పేటిఎం కానీ గూగుల్ పే కానీ చేయండి అన్నారు. అదేంటి ఫోన్పే అంటున్నారు, ఇస్ దిస్ పెయిడ్ జాబ్ అని అడిగాను. నో మ్యామ్, ఇది పెయిడ్ జాబ్ కాదు, అప్లికేషన్ ఫీజు 999 రూపీస్. మీకు ఈ అమౌంట్ ఫస్ట్ శాలరీతో పాటు ఇది కూడా యాడ్ అయ్యి వచ్చేస్తుంది అన్నారు. ఓకే అని చెప్పి ఫోన్ కట్ చేస్తాను. మళ్ళీ వితిన్ సెకండ్స్లో అయితే ఫోన్ అయితే వచ్చింది. నేను వెంటనే ఫోన్ లిఫ్ట్ చేసి, సార్ అప్నాలోని ఎవరైనా అమౌంట్ అడిగితే రిపోర్ట్ చేయమన్నారు అనేసి అన్నాను. అని చెప్పగానే ఓకే మేడం, అయితే అమౌంట్ పే చేయొద్దు, ఫస్ట్ మంత్ శాలరీలోని మేము ఈ 999 రూపీస్ అమౌంట్ లెస్ చేసి మీకు 21,000 రూపీస్ శాలరీ ఇస్తాము, ఓకేనా అన్నారు. ఓకే అయితే బాగానే ఉంది కదా అనేసి నేను ఓకే అన్నా. అయితే నెక్స్ట్ మీరు అప్నాలో లాగిన్ అయిన మొబైల్ నెంబర్ చెప్పండి అన్నారు. చెప్పాను. చెప్పిన తర్వాత నాకు వితిన్ సెకండ్స్లో ఓటీపీ వచ్చింది. ఇదేంటి ఓటీపీ వచ్చిందని నేను లోపల మనసులో అనుకుంటున్నాను. వాళ్ళు వెంటనే అడిగారు, మ్యామ్ ఓటీపీ వచ్చింది కదా చెప్పండి అని. నేను ఓటీపీ వచ్చింది, బట్ చెప్పానో లేదో నాకైతే కమెంట్ చేయండి. నా ఆన్సర్ని నేను నెక్స్ట్ వీడియోలో చెప్తాను. అయితే ఈ వీడియోలోని స్వీట్ కార్న్ ఎలా స్టోర్ చేయాలో చెప్పాను కదా, సో అది మీరు నాకు తెలిసి స్టార్టింగ్ నుంచి చూస్తున్నారని అనుకుంటున్నాను. ఒకసారి నేనైతే నా వాయిస్తో నేను ఒకసారి ప్రాసెస్ అయితే చెప్పేస్తాను. ముందుగా ఒక గిన్నెలోని వాటర్ వేసుకొని స్టవ్ పైన పెట్టి మరగనివ్వాలి. ఈలోపు స్వీట్ కార్న్ని మనం వాష్ చేసుకొని 1 time పక్కన పెట్టుకోవాలి. ఇలా మరుగుతున్న వాటర్లోని సాల్ట్ ఒక 1/2 స్పూన్ వేసుకోవాలి. తర్వాత స్వీట్ కార్న్ కూడా వేసి ఒక 50% కుక్ అవ్వనివ్వాలి. ఇలా 50% అంటే ఎక్కువసేపు ఏం పట్టదండి, ఒక 3 minutesలో కుక్ అయిపోద్ది. అలా కుక్ అయ్యాక నార్మల్ వాటర్లోని హాఫ్ కుక్ అయిన స్వీట్ కార్న్ వేసి కొంచెం స్ట్రైన్ చేసుకోవాలి. స్ట్రైన్ చేసుకొని ఒక టవల్లో కానీ లేకపోతే కొంచెం పలుచగా ఉండే క్లాత్లో కానీ వేసేసి ఫ్యాన్ కింద వేయకుండా నార్మల్గా ఒక 1/2 hour అయితే ఆరబెట్టాలి. సో ఇలా ఆరిన వాటిని ఒక బౌల్లో వేసుకొని ఒక స్పూన్ ఆయిల్ అయితే వేసుకోవాలి. వేసుకొని చేతితోటి మొత్తం అంతా కలిపేసుకొని మనం జిప్లాక్ కవర్స్ ఉంటే జిప్లాక్ కవర్స్లో వేసుకోవచ్చు, లేదు నార్మల్ కవర్స్ ఉంటే అందులో వేసేసి చూడండి ఎలా వేస్తాను. సో ఇలా వేసుకొని నేను ఎలాగైతే స్టోర్ చేసుకున్నానో మీరు ఈ వీడియోలో చూస్తున్నారని అనుకుంటున్నాను. సో అదే విధంగా సీల్ చేసుకొని, అది నార్మల్ కవర్స్ అయితే ఇలా సీల్ చేసుకొని ఇలా క్యాండిల్ తోటి ఇలా క్లోజ్ చేసుకోవచ్చు కవర్ అనేది. మరీ ఎక్కువసేపు ఉంచేయకండి, హోల్స్ పడిపోద్ది కవర్కి. సో జస్ట్ అలాగా స్వైప్ చేస్తూ ఉండాలి అటు ఇటును. సో చూసారు కదండి, ప్యాకింగ్ అయితే ఇలా వచ్చింది. నాకైతే టోటల్ 5 ప్యాకెట్స్ అయితే వచ్చాయండి. ఇదిగోండి ఈ విధంగా 5 ప్యాకెట్స్ వచ్చాయి. నేనైతే ఒక బాక్స్ తీసుకొని ఆ బాక్స్లో 5 ప్యాకెట్స్ అయితే పెట్టేసుకున్నాను. మీకు ముందు వీడియోస్లో ఈ స్వీట్ కార్న్ తోటి నేను చేసిన రెసిపీస్ అనేది వస్తుంది. సో అప్పుడే నా ఆన్సర్ కూడా వస్తుంది ఆ వీడియోలో, ఓకేనా అండి. ఇలా నేను స్టోర్ చేసుకున్న తర్వాత నేనైతే ఫ్రిడ్జ్లో అయితే పెట్టేసుకున్నాను. డీప్ ఫ్రిడ్జ్లో పెట్టుకోవాలి. మనం యాక్చువల్గా ఇందులో సాల్ట్ ఎందుకు వేసాము అంటే ఇది స్టోర్ చేసుకుంటాం కాబట్టి నిలవ ఉండాలనేసి వేసాము. అండ్ ఆయిల్ ఎందుకు వేసాము అంటే స్టిక్కీగా ఉండడానికి, మనం తీసినప్పుడు ఫ్రీగా ఉండడానికి యూజ్ అవుతుంది. మీకు నా వీడియో కనుక నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. బాయ్ ఫ్రెండ్స్.